สวัสดีค่ะพี่น้อง มาถึงงานแล้ว วันนี้อยู่ที่เรณูนคร สวัสดีแม่ค่ะ สวัสดีค่ะ ใช่ล่ะ ลูกสาวขอแดนนี่มาฝาก มาหอด มาหอดนครพนม มาหอดเรณู ผู้ใดบ่ได้กินข้าวปุ้นซาว แสดงว่าผู้นั้นมา มาบ่หอด อันนี้ร้านประจำของลูกเลย ป๊าด ยุงติดนั่นแน่น ใช่ ยุงแล้วนี่ จุบเอา จุบเอา ปลามันหลาย โอ้ย คันผู้ใดมาก็ซื้อยากันยุงติดมือมานำเด้อพี่น้อง ซอฟเฟลก็ได้ อันหน้าร้านน่ะมันเป็นร้านปูนอยู่ แต่ว่าข้างหลังน่ะมันเป็นป่าจังซี้ ป่าจังซี้ ได้ข้าวปุ้นเรณูมาฝากแม่ อันนี้ร้านประจำของหนู มันจะเป็นน้ำกะปิเด้แม่ ผักลวกเรียบร้อยแล้วเด้อ พร้อมกิน พร้อมกินเดี๋ยวนี้มันจังแซ่บ เดี๋ยวทำกับข้าวเสร็จก่อนแล้วจะกิน อีแม่เฮ็ดหยังกินมื้อนี้ อีแม่อ่อมผักใส่ผัก ฮะ อ่อมผักใส่ผัก โอ้ย อ่อมผักใส่ผัก มีอะไรหรือยังในหม้อ เปิดดู โอ้ บ่ตั๋วอีหลีตั๋ว แม่รัฐเป็นคนบ่ตั๋ว อ่อมผัก อ่อมผักใส่ผัก อ่อมผักใส่ผัก หอม หอมบัวมากเลย มีน้ำปลาร้ากับน้ำกะปิใช่ไหม มันเป็นน้ำกะปิ เป็นน้ำแบบสูตรของร้าน มันมีน้ำเดียว จ้ะ อันนี้ร้านพูนสิงห์ คันร้านอื่นก็สิมีแบบน้ำยาป่า น้ำยากะทิหยังจังซี้ แต่ว่าร้านนี้เพิ่นเฮ็ดน้ำเดียว เป็นสูตรของร้านเพิ่น จ้ะ บีบสดๆเลย มาฝากแม่ แล้วก็ฝากอ้ายชุดหนึ่ง จ้ะ เดี๋ยวพาพี่น้องไปเบิ่งบริเวณงานก่อน มื้อแลงนี่งานฟรีแม่นบ่แม่ งานฟรี งานฟรี งานบุญ เต็มแล้ว บุญบ้านเพิ่นจ้า เต็มแล้ว เอากินซะ อีกจักหน่อยเขาเจ้าก็สิประกวดสาวประเภทสอง แม่นติ จ้ะ อ๋อ แสดงว่าเพิ่นสิใช้เวทีก่อน แม่นค่ะ เลิศเลิศเลิศ ลำเวลาเก่า 3 ทุ่ม โอเคค่ะ เดี๋ยวย่างมาเบิ่งทางพี่ แผนกโคนเฮากะ โอ้ย ไอ้ตั้มก็ได้ ข่อยบ่ตัดออกเด้อ ไป พระเอกตั้มโชว์นูด นายหลาย เอวาด พระเอกตั้มโชว์นูดย่างผ่านกล้องเฮาเซย ขนาดเทศที่ได้ยอดวิว อันนั้นบ่ มันสิบ่แบนติ จะขึ้นหลายบ่ครับ แน่นอนมันสิแบนช่อง กดรายงานเนาะ โอ้ย แผนกโคนเฮาต้องเฮ็ดงานตั้งแต่ 3 โมงแลงเด้อพี่น้อง แม่น จังสิแล้ว ปีนี้คนเฮาแบบหลาย ตื่นเที่ยงซุมื้อเลยเด้แบบว่า เออ มันงาน กะบ้าหนึ่งนี่เฮาใส่ขนบ่แม่นน้อยเด้ แม่น คือแบบเพื่อความแบบฟูฟ่องละอองฟิว ปิวละลิ้วละล่อง เพื่อความเลิศ เพื่อความเลิศ เออ นี่ก็เป็นเต็นท์พี่บอย มาส่องชุดลำพี่บอยก่อน มันเป็นสีม่วงแบบม่วงสดใสไหม จักม่วงหยังม่วงบ่ถืก สีม่วงสีดำ แล้วก็สีทอง ชุดลำพี่บอย นี่ อันนี้ของพี่บอยซื้อมาให้แล้ว ชุดหนึ่งนะคะ อ่านผ้าก็ตั้งเรียบร้อยแล้ว หาต่อปลั๊กดิเฮ้ย นี่แล้ว เทิงบ่ มันอยู่บริเวณงาน อันนี้หลังเวทีเฮาเนี่ย เวทีเฮาตั้งอยู่อันลานปูนเด้พี่น้อง จะมีประกวดสาวสองก่อนนะคะ แล้วก็เฮาสิเริ่มทำการแสดง 3 ทุ่ม เป็นเวลาปกติของเฮา แต่ว่าเพิ่นสิใช้เวทีเวลาประมาณ 6 โมงแลงนี่ล่ะ เพิ่นสิใช้เวที ใช้เครื่องเสียง อยู่ข้างสิม อยู่ข้างโบสถ์ เนี่ย เดี๋ยวพาพี่น้องเบิ่งนะ ขึ้นมาดู ขึ้นมาดู เดิดเดิด แผนกฉากกำลังติดตั้งค่ะ จังว่ามาฮอดนครพนม มาฮอดเรณูจังใดแดดออกดีดี เขาเลยสะออนแดดบ้านเจ้าของ เนี่ย ป๊าด อีแม่ปูสาดทาแล้ว ปูสาดเต็มเลยพี่น้อง เตรียมความพร้อม ปูสาดเรียบร้อยแล้ว เนี่ย แผนกฉากเรากำลังติดตั้งนะคะ สวัสดีค่ะแม่ ได้หยังกินเนาะค่ะ มากินข้าวพะนะ สถานที่ดีมากเลยค่ะ กว้างขวาง แล้วก็เป็นสนามหญ้าจังซี่ แต่ว่าเวทีเขาตั้งอยู่เทิงลานคอนกรีต มันก็เลยดูแกน ดูปลอดภัย กำลังติดตั้งแผนกฉากนะคะ แล้วก็ โอ้ ของขาย ซุมทำบุญนำวัดพี่น้องก็มาร่วมบุญนำกันได้ ขอโทษเด้อ บ้า ที่เจ้าโทรมาหาอ้าย รับบ่ทันจนตัดสาย เพลงดังพี่น้อง เพลงดัง เฮ็ดหยังเฝ้า ป๊าด ปูสาดเต็มหมดแล้วเด้ โอ้ย นางเอ้ย ละมื้อนี้เพิ่นมาปลุกเอง จนว่า หาทางลงก่อนเด้อบัดนี้ ลงทางใด ชึบ ชึบ แนนก็สิแต่งหม่องอยู่หม่องเซาแล้วก็สิหากินข้าว นี่แหละแต่งหน้าเด้อพี่น้องบัดนี้ มาเด้อพี่น้องมา มื้อแลงพ้อกัน หน้าเวทีเฮา อ้ายไปจอดรถไส หม่องรับฝากบ่ อุ้ยไปจอดไกลแท้ แนนจอดหม่องรับฝากนี่แหม 60 บาทหนึ่ง อยู่หม่องใด นี่อยู่ข้างวัดนี่ ที่มันอันขึงเสื้อกัน ปัง กันโรงเรียนกับอยู่ข้างวัดก็อยู่ใกล้กัน บ่ ย่างไกล บ่ มันย่างไกลกว่า 10 เมตรนี่ล่ะ เออ 10 เมตร เดี๋ยว เอาตะไคร้มาหยัง เอาตะไคร้มาปัก พี่น้อง พิธีกร อ้ายมั่นใจว่าอ้ายบริสุทธิ์ พิธีกรวงลำเพลินถือตะไคร้มางานนำ จะปักตะไคร้นะคะ โอ้ย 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 แดดดีๆ ก็เลยเสียน แม่ก็เลยสิคืมเขาคืมเขา โอ้ย โอ้ย เศร้าเด้อ เศร้าเด้อ อย่าหาทำ โอ้ย พิธีกรวงลำเพลินแหม จังไดจังถือตะไคร้มานำมื้อนี้แหม ฉันละใจบ่ดี พระเอกโมดธนเดช บ่ เพิ่นสิเผาปลา อันนี้แผนกขายอ้อค่ะ แผนกขายอ้อ แล้วก็สิมีแผนกหั่นผ้าพร้อมเด้ วงเฮามีหลายแผนก ป๊าด ตะกร้าแหม ใช่ก็ไปซื้อตะกร้ามา วังหนึ่ง ซื้อมาแต่ตองงอ ว่าไปซื้อนี่แหม อยู่หน้างานแหม แบบมีฝาปิด นั่นล่ะพี่น้อง พอเฝ้ามาให้กำลังใจ โอ้ย ทีมงานเฮาทำงานอย่างขะมักเขม้น ภาวนาว่ามื้อนี้ฝนสิบ่มายามเดิกอีก ใดๆ คือห้ามมาตอนเพลงวัญญพรอีก บ่เอา แบบนั้นไม่เอาแล้ว หน้าฉันจะรอแป้งแบบเปื่อยยุ่ยๆ ลงอะแหม เหลือใจ นี่ล่ะ ข้างหลังก็เขียวชอุ่มไปจังซี่ พี่น้อง เดี๋ยวสิพามาเบิ่งหม่องอยู่ มื้อนี้เฮาอั่นบ่ได้กางเต็นท์หมอลำ แต่ว่านั่งอยู่ในศาลา ก็สิแย่ๆ กันเนี่ย ไอ้ใส่ ที่ไปใส่ มันก็จะแบบนั่งกันแบบอบอุ่น นั่งกันแบบอบอุ่น แออัดยัดเยียด สะอุกสะอุ่ยไปจังซี่ นี่นั่งกัน แคบจักหน่อย บ่แคบจักหน่อยละแคบหลาย เป็นไดพี่ เจ้าคือได้นั่งกว้างแท้บัดนี้ กว้างตัว ให้ข่อยย้ายมาอยู่นำเจ้าได้บ่บัดนี้ มาได้คนเดียว โอ๊ย มาได้คนเดียวพะนะ มาได้คนเดียวจังใด ข่อยกับเหลิมใส่เครื่องสำอางเดียวกัน เฮ็ดจังใดบัดนี้ นี่หมอลำเฮาก็สิอยู่ร่วมกันจังซี่ นำทีมโดยคุณแม่เพ็ญนภา ผ่องพันธุ์ แล้วคุณว่าไหนสวยเหรอ แม่ข้างหลังคือดูดีแท้ วิวข้างหลังแหม ใกล้หม่องอันรวม หม่องอันศาลารวมญาติ ศาลารวมญาติ นี่ล่ะ พ่อบ่นั่น พี่น้อง นั่งพ่อได้เลย เออ บรรยากาศก็จะเป็นเต็มไปด้วย อุดมไปด้วยป่าและแมกไม้นานาพันธุ์นะคะ มาให้กำลังใจเด้อพี่น้องเด้อ ตอนนี้สาดอยู่หน้าเวทีปูเต็มแล้ว สะออนพี่น้องหลาย พ้อกันเด้อพี่น้องเด้อ มื้อแลงอยู่บ้านดงมะเอก อำเภอเรณูนคร จังหวัดนครพนมเด้อค่ะ